台語字真趣味，鄉親啊，無彩，台語按呢寫，無彩，無彩有四種意思。第一種無彩是拍算浪費，衫褲買買遐濟，攏無咧穿，無彩人的錢。魚翅燕窩買買規大堆，攏囥甲過期，無彩人的命。第二種無彩是可笑可惜，伊差一點仔就提著金牌，有夠無彩。伊著欲成功啊，煞來放棄，真無彩。第三種無彩是了然惘然，無彩恁爸母遐爾仔疼你，你竟然共𪜶忤逆；無彩恁頭家遮信任你，你竟然食碗內洗碗外。第四種無彩是無彩工，白費功夫，伊無咧共你信鬥啦，你講閣較濟嘛是無彩工。你愛有目標，像無頭雨神按呢無方向，閣較拍拚嘛無彩工。今仔日的台語字無彩，實在真趣味。